ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศ ณ ดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์สนับสนุนของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ครูบาอาจ๋ารย์ต้านเจ้า ป้อแก่ป้อแคว่น ได้เปิดสัญญาณออกอากาศหื้อกับญาติโยมได้สดับฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้วกราบนบนอบน้อมไหว้สาปารมีธรรม ครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังตางเฟซบุ๊กไลฟ์ และเจริญปอนต้อนฮับญาติโยม FC แฟนรายก๋านทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมตางเฟซบุ๊กไลฟ์สด สถานีมรดกธรรม เฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ตลอดจ๋นเฟซบุ๊กไลฟ์ของ 104 ธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของสถานีวัดฝายหิน ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของ FC ญาติธรรมครูบาอาจ๋ารย์ ตี้ได้ฟังแล้วเข้ามาชมแล้ว ได้จ้วยกั๋นสร้างบุญกุศลโดยก๋านกดแชร์ หนึ่งแชร์ หนึ่งบุญ สู่ญาติโยมทุกท่าน เจ๊าวันนี้ กราบน้อมไหว้สาและเจริญปอนต้อนรับครูบาอาจ๋ารย์เน่อ ขอกราบถวายความเคารพหลวงป้อต้านพระครูสถิตเจติยารักษ์ ต้านเจ้าคณะตำบลแม่แฝกใหม่ เจ้าอาวาสวัดเจดีย์แม่ครัว อำเภอสันทราย เจริญปอนต้อนรับโยมพิรุณ ภักดี รายงานตั๋วครับตุ๊ลุง สาธุ เจริญปอน ปี้หมอมัทนา อำพันธ์ กราบไหว้สาเจ้าหลวงป้อต้านพระครู สาธุ เจริญปอนเน่อ เจริญปอน คุณโยมจ้างซอยุทธนา หางดง กราบไหว้สาครับ เจริญปอน ขอเจริญปอน คุณโยมชนจันทร์ ซอนคำ กราบไหว้สา สาธุ เจริญปอนเน่อ เจริญปอน โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ หลายวันบ่ได้ปบได้ปะกั๋น วันนี้ป้อเลี้ยงเข้ามาติดต๋ามฮับชมฮับฟัง กราบไหว้สาเจ้า ดีใจ๋แต๊ๆ วันนี้สถานี 104.50 วัดฝายหิน ดีแล้ว จะได้ฟังน้ำฟังธรรม เอฟซี ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชาตวยเน่อ ตี้เป๋นก๋ำลังใจ๋กั๋นมาโดยตลอด เจริญปอน คุณโยมจันทร์สาย แปงหลวง กราบไหว้สาเจ้า สาธุ กราบน้อมไหว้สาสักการะปู๋จาปารมีธรรม หลวงป้อต้านพระครูโกมุตสิทธิการ หลวงป้อเจ้าอาวาสวัดโกมุตพุทธรังสี กรุงเทพมหานคร หลวงป้อก็เป๋นนักจัดรายก๋าน หลวงป้อได้หื้อโอวาทธรรมตางเฟซบุ๊ก ด็อกเตอร์โกมุต ผอ.ดร. ผอ.ดร. หรือว่าพระด็อกเตอร์โกมุต ญาติโยมก็เข้าไปติดต๋ามเน่อ หลวงป้อจะหื้อโอวาทธรรมตลอด วันนี้ได้เข้ามาเป๋นก๋ำลังใจ๋ตุ๊ลูกพระหลานตางเจียงใหม่เฮาตวย กราบมุทิตา กราบถวายความเคารพหลวงป้อด้วยความเคารพนับถืออย่างสูงนะครับเน่อ เจริญปอน คุณโยมจารุวรรณ ทองสุข กราบไหว้สาเจ้า สาเจ้า สาธุ เจริญปอน เจริญปอน โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำเน่อ อ้อ วันนี้เปิ้นยกนิ้วโป้งหื้อตวย สาธุ อนุโมทนาขอบคุณหลายๆ เน่อ แล้วก็เจริญปอน คุณโยมสุรัตน์ เสาคำ โยมตู่ กราบไหว้สาในความเมตต๋าตี้ได้เตสนาธรรมหื้อญาติโยมศรัทธาได้ฟัง สาธุ อนุโมทนา เจริญปอน โยมแม่ครูเหรียญทอง จันทีเน่อ สาธุ สาธุเจ้า อนุโมทนา อันนี้เป๋นเอฟซี แฟนรายก๋านตี้ติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์อยู่ในขณะนี้ และก็ก่ำลังจะติดต๋ามเข้ามา โยมประคำ หนุมาน ก็เจริญปอนต้อนรับทุกท่านตวยเน่อ วันนี้อากาศยามเจ๊าเย็นสบาย ตะวานี้ฝนลง ยามค่ำๆ 4 โมงป๋าย 5 โมงฝนตก ก็เจ๊านี้ก็ยังอึมครึมอยู่ สร้างความชุ่มฉ่ำจุ่มเย็น คลายฮ้อนกั๋นไป ฮ้อนก๋ายดี ฮ้อนใจ๋จะไปเยียะเน่อ ทำจิตใจ๋หื้อเบิกบานแจ่มใส ด้วยก๋านเอาน้ำศีลน้ำธรรมเข้ามาประพฤติปฏิบัติกั๋น วันนี้แหมสักเบิดจะลองเช็คดูว่า เอฟซี ตางสถานีวิทยุทราบกั๋นหรือยังว่าต๋อนนี้คลื่นแม่ข่าย 104.50 ได้ปฏิบัติการเต็มที่ละ ได้ฟังกั๋นอย่างทั่วถึงละ ถ้าวันพุธนี่ก็จะหลายคลื่นอยู่ หายไป โทรติดต๋ามกั๋น โดยเฉพาะตางป้อหลวงก้อนก็ดี เด็กหญิงจันทร์คำ แสงบุญก็ดี เบิดรายงานตั๋วตวยเน่อ ฮู้หรือยังว่าเปิ้นเปิดแล้ว ซ่อมเสร็จเรียบร้อยแล้ว หมดไป 200,000 กว่าบาท ก็โดยเงินมัดเมตต๋าญาติโยมศรัทธานั่นน่ะจ้วยกั๋น ตี้เหลือก็ ผอ.เจ็บหงีบ อันนี้ก็แจ้งหื้อทุกท่านเน่อ เวลาก็ล่วงเลยไปโวยนักแก่กาล กาลเวลาผ่านพ้นไป บัดนี้เราทำอะไรอยู่ ใจ๊เวลาทุกนาทีหื้อคุ้มค่า อย่าได้ปล่อยเวลาหื้อเปล่าประโยชน์เน่อ เหมือนดังตุ๊ลุงก็เหมือนกั๋น ก็สอนเปิ้นก็ต้องสอนตั๋วเก่า ใจ๊เวลาทุกนาที ตั้งแต่วันนี้ตื่นเจ๊าหน่อย ดีใจ๋จะได้มาตางสถานีตี๋ 3 ป๋าย สะดุ้งตื่นก็ลวดลุก ทำกิจวัตรส่วนตั๋ว ไหว้พระนบธรรมเสร็จ ก็ตรวจความเรียบร้อยในวัด แล้วก็มาเตรียมตั๋วจัดรายก๋านหื้อญาติโยมได้ฮับฟังกั๋น เข้าสู่หัวใจ๋รายก๋านเหียก่อนเนาะ ฟังน้ำฟังธรรมกั๋น ยังอยู่ในเรื่องของสุวรรณหอยสังข์ นิยายธรรม ซึ่งมีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ เป๋นเจ้าภาพเจ้ามูลศรัทธาเก๊า ปู๋จาเอายังพระธรรมเตสนากัปนี้ โดยร่วมบริจาคเป๋นเจ้าภาพเก๊าจ๋ำนวน 2,000 บาท เปื้ออุทิศกัลปนาผลหื้อบรรพชน บรรพบุรุษ บิดามารดา ป้อแม่ครูบาอาจ๋ารย์ผู้มีพระคุณ ก็ขออนุโมทนากับเจ้ามูลศรัทธากัณฑ์เตสน์กัณฑ์ธรรมตวยเน่อ ต๋อนนี้ไปก็ฟังธรรม เรื่องราวของสุวรรณหอยสังข์ได้ลำดับก๋านมาเถิง อย่างต๋อนตี้องค์อมรินทร์พระอินทร์เจ้าฟ้าได้เสด็จลงมาเปื้อตี้จะจ้วยหื้อกับโพธิสัตว์เจ้าเงาะป่า หื้อได้รอดป๊นจากก๋านกลั่นแกล้งของป้อเมีย คือต๊าวสามนป้อของรจนา ซึ่งบ่เปิงใจ๋ตี้ลูกสาวคนหล้าไปเลือกเอาเงาะป่ามาเป๋นผัว ด้วยเหตุว่าเงาะป่ารูปร่างสังขารบ่เป๋นตี้ละเมาเอาใจ๋ ดำขี้มี่ หันกะเขี้ยวแก้งแง่ง เต้นเหยาะเต้นแหย่งไปมา ก็เลยได้ออกแผนก๋านนับตั้งแต่จะก๋ำจัดเปิ้น โดยใจ๊ไปเซาะล่าเนื้อล่าสิงสาราสัตว์ ไปล่าหมูเซาะหมูเซาะป๋า แต่ด้วยปุญญาปารมี คนดี คนมีบุญ ญาติโยมตังหลาย เปิ้นตึงบอกว่าตกน้ำบ่ไหล ตกไฟบ่ไหม้ มีคนมาจ้วย มีเตบุตรเตวดามาจ้วย มีของดีมาจ้วย เหมือนอย่างโพธิสัตว์เจ้าเงาะป่า เปิ้นใจ๊ไปเซาะเนื้อเซาะหนังก็ไปเฮียกเอามาไว้หมด โดยคาถาตี้แม่ยักษ์ได้สอนไว้หื้อ ไปเซาะป๋าก็ใจ๊คาถาเรียกป๋ามาอยู่หน้าตั๋วเก่าหมด จ๋นบัดนี้ครั้งตี้สามผ่านไปละ ก็ฮ้อนเถิงองค์อมรินทร์พระอินทร์เจ้าฟ้าว่า โอ้ ปู่ต๊าวสามนนี่ มันโหดฮ้ายนักแก จะมีแผนก๋านอันใดต่อไปแหม เปื้อหยุดแผนก๋านอันชั่วร้าย องค์อมรินทร์พระอินทร์เจ้าฟ้าก็เลยเสด็จลงมา แถลงเปรตเป๋นเตียวงาม มามอก เปิ้นฮ้องหยัง สยองซาน ล่องลอยอยู่บนใก้ๆ ปราสาทต๊าวสามนน่ะ แล้วก็หื้ออานัตสัญญา แจ้งว่าตั๋วมาในนี้เปื้ออะหยัง โดยมากำชับหื้อต๊าวสามนเนี่ย โดยถามปัญหา ถามปัญหาอยู่สองข้อ เมื่อตอบปัญหาได้ยังปอ ต้องขึ้นไปเล่นตี๋คลี เล่นฟ้อน เล่นรำกั๋นเนี่ยบนอากาศปู๊น ถ้าภายใน 7 วันนี้จะปิ๊กมาถามปัญหาตี้หื้อไป คือเปิ้นฮ้องว่าปัญหาข้อนึ่ง อะหยังเล่าตี้มืดตึ๊บตื๋อ บ่ว่าจะอยู่ตางใดก็ โอ้ มันตึงมืด อยู่ในถ้ำในบ้านในเมืองใดก็มืดตึ๊บตื๋อ แถมอันนึ่ง อะหยังตี้สว่างแจ้งไปทั่วโลก๋า สองข้อตี้เปิ้นถามไว้ แล้วก็ถ้าตอบได้นี่ยังบ่ป๊นเตื้อนะ ต้องไปเล่นสกี เล่นหมากสกาหยังโดยบนอากาศปู๊น เอา กำนี้ปู่ต๊าวสามนเจ็บหงีบ เฮ้อ กูจะเยียะจาดอยนี่ มันบ่ใจ้เหมือนเตียวแผ่นดินนี่ ฮ้องหมู่ลูกเขยตังหกมา ลูกเขย บ่าเดี่ยวนี้มีปัญหาเกิดขึ้นเน่อ มันเป๋นจานี้จานี้ เขยตึงหกว่าใด โอ้ ป้อ อันนี้นี่จ้วยบ่ได้เน่อ ป้อจะเยียะจาใดก็ต๋ามใจ๋เต๊อะ เพราะมันบ่ใจ้อยู่เหมือนหน้าแผ่นดิน บ่ใจ้ตีนแผ่นดินเลี่ยนเกี้ยง ขึ้นไปบนอากาศ ใผจะไปขึ้นได้ ประกาศ ใผก็ได้ คนใดทำได้นี่จะยกบ้านยกเมืองหื้อนะ หื้อเป๋นเจ้าแผ่นดินแตน ใผก็บ่เอา เวลาก็ล่วงเลยไปติ๊กๆ เอาละ เยียะจาใด สุดท้าย ด่านสุดท้าย ตี้เปิ้งสุดท้าย แม่มณฑาก็ เข้าไปอู้ไปจ๋ากับต๊าวสามนว่า โอ้ เจ้าปี้ ข้าบาทเจ้าหันว่าคนตี้จะจ้วยเจ้าปี้ได้น่ะ คงบ่ป๊นน่ะ ผัวอี่หล้าน่ะ ใจ๊บริการผัวอี่หล้าเต๊อะ เพราะสังเกตหันว่าใจ๊ไปเซาะป๋า มันก็เซาะได้ตั๋วใหญ่แหละ หมู่เขยหกคนนี้ก่อน ไปเซาะหมูก็ได้ ไปเซาะอะหยังได้หมด แสดงว่าเปิ้นจะต้องมีดีหยังสักอย่างนะ เฮาลองไปขอบ่ ก็เลยใจ๊เสนาอามาตย์ไปบอกกล่าวเอาหื้อกับเงาะป่าไปจ้วย เจ้าเงาะป่าก็บอก โอ้โหโหโห ป้อเฮานี่กะเตียวงกงกเงิ่นเงิ่น นี่จะไปสู้เปิ้นได้จาใด บ่ใค่สู้ สุดท้ายมาก็บ่ได้โดยเล่ห์โดยกล ก็เอามนต์คาถา ขอไปตังรจนาเมียฮัก รจนาปฏิเสธก็บ่ได้ นั่นก็ป้อ นี่ก็แม่ นี่ก็ผัว ก็เลยเป้าประโลมจะขอหื้อตางเงาะป่าไปจ้วย เรื่องราวจักเป๋นจาใด ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุวรรณหอยสังข์ ในต๋อนต่อไปอันเป๋นผูกตี้สี่ ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟังยังรัสธรรมเตสนา สุวรรณหอยสังข์ ลำดับมาแถมแล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่าจุ่งได้ ตั้งจิตใจ๋เล่าถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นอันว่าราชบุตรเขยตังหกคนเลยน้อมไหว้องค์หน่อไทยมาต๋าว่า คนข้าปายากไร้ทะลงมาดไหม้ตุ๊กขี รูปดังผีเสือป่า คนข้าปาต่ำจ๊า มีรูปหน้าต๋าดี คนกาลีต่ำต้อย ข้าม่อนน้อยตังมวล โยธาปนมีมาก หากพร้อมภาคตุ๊กอัน บ่กล้าแข่งขันสู้ จักหาผู้คนดี หาวิธีกู้แน่หมู่ผู้ข้าตังหลาย หันจักต๋ายเสี้ยงหมู่ บ่เหลืออยู่สักคน ขอยอมต๋นเป๋นข้า ส่วนอ้ายเงาะป่ากั๋นจักอุปมา เปียบไว้ดั่งแสงใสหิ่งห้อย ตั๋วน้อแอ่น้อยบินไป ก๋างดงไพรป่ากว้าง มาเปียบข้างแสงสี แห่งสุริอาทิตย์นั้นบ่ได้แลนา เมื่อนั้นนางมณฑาเตวีจิ่งสวนีประกาศโดยสุรนาถโวหาร ว่าดูราต้านตังหลาย เสนานายถ้วนหน้า ตั๋วแห่งข้าสั่งใจ๊หื้อได้ไป หื้อไปไหว้เจิญมายังเจ้าเงาะมาหื้อได้ ขัดอาญาจักตัดหัวคนอโขนับล้าน ใผบ่อาจต้านอาสา พระมีดหนาบ่ใจ๊ ใผอวดได้ว่ามันดี บุญกุณมี ใผห่อนฮู้สักเต้า ผู้คนเดียว ต๋าแลเหลียวอยู่หน้าใต้ลุ่มฟ้า ใผหันจักสำคัญเข้าใจ๋ ต๋ามวิสัยตั๋วเก่า บ่เกิดเล่าแยงดู เมื่อ เจ้ากูเอากวางมามัดเสาผางตอง คนตังพ่องก็ฮู้กวนกึ๊ดอยู่เหมือนกั๋น แล้วนางผันไปบอกหื้อเต๊าออกเสนา แล้วมีอาชญาสั่งใจ๊ว่าจุ่งรีบได้ไปไว กาละในเดี๋ยวนี้หื้อเจิญมานี้ตังสอง ว่าต๋นองค์ตองป้อเจ้ากับแม่เฒ่าใจ๊มาเต๊อะเน่อ เมื่อนั้นพญาสามันตราช จึงตั้งผาสาทดาฟังยังกำสั่งแม่เจ้า จึงใค่กล่าวว่าดีดี จึงได้มีกำสั่งเสนาฟั่งไปอัญเจิญ อย่าเหิงเมินดั้นหาวนบไหว้เต๊าอำลา แล้วไปไหว้นบไหว้เต๊าอำลา รีบไปสู่นาห้างต้ง ลัดเถิงลงเกหา ไปไหว้สาหน่อเจ้าสองปิ่นเกล้าองค์คำ โดยคบยำเยงเล่าว่า ข้าแด่เจ้าตังสอง บัดนี้บุญตองเจ้าป้อกับแม่หน่อมาตา ใจ๋หื้อข้ามาน้อมไหว้เจิญหน่อไท้ตังสอง เมือสู่ผางตองผาสาท เฝ้าพระบาทปิตาว่าอั้น เมื่อนั้นพระมหาสัตว์เจ้าจึงกล่าวกับเสนาว่า ดูราต้านเสนา พระราชาเต๊าไท้ฮับสั่งใจ๊หื้อไป โดยกิจอันใดจุ่งบอกข้าก่อนเต๊อะ เมื่อนั้นเสนาก็จะเล่าอู้หื้อได้ฮู้จุอันอัน เจ้าสุวรรณหอยสังข์ได้ทราบจักขนาพระราชา จึงใค่ขีญาบอกขาดแก่อำมาตย์เสนา ว่าดูราเสนาต้านเจ้าจุ่งไปเฝ้าราชา ตั๋วเฮานาต่ำยอบบ่สมประกอบดีหลี องค์กะมีบ่ถ้วนบ่ปอดล้วนหลายประก๋าน บ่อาจหาญสู้ได้กับองค์ไท้ขุนอินทร์ ขอนรินทร์โผดกล้า ขอนรินทร์โผดเกล้าหื้อตั๋วปี้เจ้าหกต๋นไปแตนขุนปนเจ้าป้อ ส่วนข้าน้อยหน่อขอตั๋ว เปิงดีกั๋วพ่องแต๊แล ฝูงเสนาก็นบไหว้สาจะใจ๋ ส่วนพระหน่อไท้ก็เงียบเฉยเหมือนบ่เกยสักน้อย แล้วกล่าวตอบถ้อยกำจ๋าว่า ไปเต๊อะนา ไปเต๊อะนา ไปเมือไหว้ยังเต๊าไท้ราชา ส่วนราชาปุริสา ก็ปากั๋นอดบ่ได้ จึงปิ๊กไปไหว้ราชา ว่าข้าแด่มหาราช ข้าน้อยนาถเจิญมา เจ้าเงาะนั้นนา ต้านว่าเป๋นคนป่าคนดง เขยตังปวงปี้เก๊าตังหมู่เจ้าเสนา ฝูงโยธาบ่น้อยนับอันร้อยอักโข ขอเจิญเหนือหัวสั่งใจ๊คนงาม ตั้งไปดังข้า อย่าได้กัดในสวงยิ่งต้อง บ่ปากป่องใค่จ๋า ส่วนนางมณฑาแม่เจ้าหัน ปิ่นเกล้าผัวขวัญนั่งองค์งันอยู่หั้น นางปิ่นจันทร์จึงอาสาจักไปเอามาหื้อได้ โตนางไท้เตวีจึงได้มีกำขาดหื้ออำมาตย์เสนา กับปริวารมวลมาก หื้อได้รีบจากหอใจ๋ เอากั๋นไปอย่าจ๊าต๋ามตวยข้าจุคนคน ฝูงจุมโจรบ่น้อย ตังใหญ่น้อยญิงจาย มีมากหลายหลายไม้หน้า ฝูงไพร่ฟ้าประจา จวนกั๋นไก๋กาต้องเต้า ไปกับแม่เจ้าเตวี ออกจากธานีเถิงเขตเถิงต้องเตศ ไปนาราชธิตาหันแล้วยังเกศแก้วมาตา เสด็จมากับหมู่ใจ๋จื้นสู่เจยบาน สะหลีนงคานน้อยนาฏ รีบกาพรากไปหาฮับพระมาตาแม่เจ้า ส่วนหน่อเนาหอยสังเยียะเป๋นดั่งใบง้าว ยืนทะเท้าสองขา มาบเมินต๋าแลผ่อแล้วน้อยหน่อวันตา ยังพระมาตาออกเจ้า เมื่อต้านเข้ามาเติง มาจอดเถิงอยู่ตี้อยู่แห่งสองกู้ผัวเมีย หลับนอนเดตี้หั้น พระแม่นั้นเตวีทะลงโศกีมาดไหม้ ร้องร่ำไห้ปูนวอน เอ็นดูบัวอ่อนลูกเต้ากับผัวเจ้านักหนา อัสสุตาอัสสุธราไหลหลั่งเจ้าแม่ฟั่งไปหา กอดกั๋นยาลูกหล้า องค์เจ้าฟ้าเจียรจา ตั้งน้ำต๋าไหลออก แจ้งไขบอกกิจจา นางมณฑาแม่เจ้า จากกำน้าวหนองใจ๋ ว่าบัวขายลูกหล้า แห่งแม่ข้าตังสอง แม่นี้หมองต่ำก้อย ตุ๊กข์เศร้าสร้อยโศกา เพราะปิต๋าป้อแห่งเจ้า ตุ๊กข์โศกเศร้าหมองเหงา นอนสมเศร้าเหงาอยู่ บ่มีผู้อาสา แตนราจาป้อไท้ แม่ก็มาขอไหว้และวอนวาน กับเจียงขานลูกเต้า ขอเจิญเจ้าตังสอง เมือผางตองผาสาท ฮับจ้วยราชปิต๋าต้านไขจา ประกาศมอบอำราชสมบัติ หื้อเป๋นกษัตริย์ผู้เหง้าเจิญ ลูกเต้าไปอาสาแด่เต๊อะนา ตะตาในกาละยามนั้น เจ้าสุวรรณหอยสัง จึงยอมือถวายตั้งเกล้าไหว้เจ้าแม่มาตา ว่าข้าแด่พระมาตาร่มเกล้า ข้าลูกเต้าขอปลงภาระตังปวง เจ้าป้อควรเต้าหน่อปิต๋า ใจ๊ชะตา ใจ๊ชามา ใจ๊ชามาตาหกเขย ฝูงนั้นเลยแตนป้อ ข้าน้อยหน่อบ่เปิงควรแลนา เมื่อนั้นองค์มาตาตอบถ้อยว่า หน่อน้อยองค์คำ อย่าจ๋ากำกีดอ้าง อย่าจ๋ากำกึ๊ดอ้าง ลูกเจ้าจ๊างคนใด บ่มีใผอาจักอาจมา สมถะอาสา พับปะลาไตลา กูแม่นี้นา หันแต่เจ้าองค์เดียว คือเจ้าบัวเรียว ลูกฮักแม่ ขอหันแก่เมืองเฮา คนตังเฒ่าอยู่นี่ มีแม่นี้เป๋นประธาน เมื่อนั้นนางนงคราญหน่อน้อยฮักยอดซอยมาตา และพระปิตาต๋นป้อ จึงน้อมไหว้ต่อสามีว่า ราชบดีปี้เจ้า ขอโผดเกล้าขุนนายังมาตาและป้อแด่เต๊อะ เมื่อนั้นราชมาตา แม่ไท้ซ้ำว่อนไหวบ่ไม้ลา เจ้าสุวรรณาหน่อไท้จึงยอมือไหว้องค์คำว่า จอมธรรมแม่เจ้า ข้าลูกเต้าขออาสาหื้อมาตาไปบอกป้อ พูกเจ้าหน่อจักไปเป๋นวันใจ๋ยะโจกต๋ามตังสามโลกลือจา พระมาตาเจ้าแม่หันควรแก่เวลา จึงจวนปุตตาหน่อเนาตังสองเจ้าเมือเมือง ฝูงประจาเนืองจื้นยาววันนั้นแล ปุณณติวเสสในวันลุนรุ่งเจ๊า ก๋ำหนดเข้ามาเถิงฝูงจาวเมืองไกลไก๋ จวนกั๋นไหลตื่นขึ้นอากั๋นมา สู่ปาลาเมืองใหญ่ ตังฝูงไพร่ในเมืองคนนั้นเนืองสะสวา เข้าสู่นาสนาม ญิงใจ๋ลำเฒ่าแถวเฒ่า ตังเจ้าเจ้าเจ้าแตนเมือง เสียงนั้นเนืองสะเซ้าใคร่หันเต้าขุนอินทร์กับคนแห่นชินหน่อจันทร์ เจื้อเงานั้นโต้ตอบแก้ระตะบอบปัญหา เล่นกีฬาบนฟ้ามาเป๋นต๋าลวงลาย ฝูงญิงจายหลังพ่องเฒ่า สวกไม้เต๊าต่างตี๋น ห่อข้าวกิ๋นมัดแอวมาเป๋นแถวยะยัง ดุจจะดังแม่เผิงแม่มิ้นหลังหาหลัง พหุจนังหนุ่มแก่ตุ๊กดาวแต่ทิศา เอากั๋นมาแต่เจ๊าบ่แจ้งเล่าสายวัน เสียงเนืองนั้นอดอาเอาอด ตังปวกมดออกฮูดิน ตุ๊กสายสิญจน์กัดกัง ดังแมงเม่าแมงไม้ คนญิงจายหนุ่มเฒ่าอุ้มลูกเต้าจูงหลานมาเถิงลานขวางคุ้ม เตียวละลุ่มก๋างกอง ฝุ่นละอองฟุ้งขึ้นจากแหล่งปื้นผืนทอน มัวสะหล่อนมืดกุมปกห่มหุ้มไปบน ก็มีแลตะตาราจา เมื่อนั้นพญาสมันตราจา กั๋นแจ้งรุ่ง กั๋นแจ้งมารุ่งแล้ว องค์ปิ่นแก้วราจานั่งกองหาลูกเต้าตังสองเจ้านั้นมา จึงใจ๊เสนา ไปบอกหื้อเจ้าออกมาปัน กิ๋นข้าวกั๋นวังนี้กับกูป้อนี้เร็วไว เสนาในฟั่งฟ้าวไปเจิญเต้าเข้าในวัง เจ้าหอยสังซ้ำว่าเจ้าล้ำกว่าเหลือหลาย ฝูงงัวควายบ่ปล่อย ข้าม่อนน้อยเย็นหนาวหมอกเหมย ข่าวตกอยู่จุ่งเมื่อฟู่ใค่จะ ไหว้ปิตาแห่งข้าผ่อขอบฟ้า ตะวันยังบ่หันผดลาวดอยเตื้อแล มหาเสนาได้ฟังกำจ๋าแห่งเจ้า จึงปิ๊กเข้าในวังไปนบไหว้ยังป้อเจ้าพระปิ่นเกล้าราจา รอไปนาแถมน้อยพระยอดซอยไขคาน ว่าสันใดบ่มาเตื้อ แป๋งต๋าเหื้อมง แล้วจิ่งปงอาชญาใจ๊ ไปแถมไส้ถ้วนสององค์ บังต้องก็ว่า ตั๋วม่อนขาสองขา กิ๋นงานนา กิ๋นงายนาเสียก่อน ต๋าวันพดม่อนน้อยเดียว หื้อต้านเหลียวเมือไหว้พระบาทไท้องค์คำ เสนาจ๋ำใจ๋ปอกไหว้ออกเต๊าราจา แล้วสู่โลกปื้นเววน เต๊าสามนใจ๋สั่งขนลุกลั่นตังตั๋ว องค์เหนือหัวจิ่งใจ๊คนเสนาปนไปแถมเล่า อย่าจ๊าเต้าได้นา จักใก้เวลามาแล้ว รีบไปเจิญลูกแก้วตังสอง เข้าผางต้องผาสาท เอารถราชวอคำ ไปเจิญจอมธรรมเร็วรีบ ก็มีวันนั้นแลนา นิทธิตัง ขีญาอันกล่าวยังสุวรรณหอยสังข์ผูกถ้วนตี้สี่ นิยายคลี่บัวไขยังยาวไก๋บ่น้อย จุ่งอดก้อยฟังไป ผูกนี้ไขเต้าอี้ เต้านี้ก่อนแลนา นิทธิตาก็บังคมสมเร็จเสด็จ สุวรรณหอยสังข์ จบไปแถมต๋อนนึ่ง ผูกนึ่งอันเป๋นผูกตี้สี่ เรื่องราวในต๋อนนี้ก็มาเถิงต๋อนตี้ต๊าวสามนจะได้เปิ้งได้อิงได้ใจ๊บริการของลูกเขยหล้า หลังจากตี้บ่จอบขี้หน้า ใจ๊เปิ้นไปสัปปะหาตางตี้จะก๋ำจัดเข่นฆ่า สุดท้ายมาก็จ๋ำเป๋นต้องใจ๊บริการ โดยมีแม่มณฑาไปขอไปเจิญหื้อมาจ้วย มาจ้วยป้อ จ้วยกู้บ้านกู้เมือง โดยความกตัญญู และก็ฮู้ว่าแม่มณฑาฮัก ตึงรจนาก็ขอแล้วขอแหมกับเงาะป่า เจ้าเงาะขอหื้อไปจ้วย สุดท้ายก็ตกลงตี้จะไปจ้วย ใก้เวลามาจ๋นเถิงวันตี้นัดหมาย พญาสามนก็ โอ้ บู๊ฮ้อนบู๊หนาว เงาะป่าก็มาเต้าบ่าเดี่ยว ใจ๊เสนาไปตวยสองเตื้อสามเตื้อ ใจ๋ก็วุบวับวุบวับเหมือนปืนเหมือนไฟ ตางเงาะป่าก็ฮู้ ก็เลยเล่นเกมไปก่อน ออกอุบายต่างๆ โอ้ ยังมาเจ๊าจี้ ตะวันยังบ่ผุดบ่โผล่เตื้อ ไปรอบสองฮะ โอ้ ยังบ่ได้กิ๋นข้าวงายเตื้อ ปะท้อ มันยังเปิ้นสังเฮาเนาะ ก๋านถ้าก๋านรอคอยนะ มันตึงบุบบุบบุบบับ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามถ้าฟังกั๋นไปในผูกต่อไป อันเป๋นผูกตี้ห้าเน่อ วันนี้ก็ขอปงวางไว้แต่เพียงเต้าอี้ก่อน โดยเวลาอันน้อยนิด กำเดียวต๊ายรายก๋าน เปื้อจะได้อู้ได้จ๋า ได้สนทนา ปราศรัย แจ้งผลก๋านฮับฟังกับญาติโยมตังหลายอยู่ ก่อนตี้จะได้ไปเถิงต๋อนนั้น ก็ขอประชาสัมพันธ์ข่าวสารและอนุโมทนากับป้อออกแม่ออกศรัทธาก่อนเน่อ ก็ในวันอาทิตย์ตี้ 26 วันจันทร์ตี้ 27 วันอังคารตี้ 28 เดือนมิถุนาตี้จะเถิงนี้ ก็คือวันตี้ 26 27 28 อี้เต๊อะ จ๋ำกั๋นง่ายๆ มีนัดหมายกั๋นตี้ในวังเน่อ ตี้วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ จะได้มีก๋านทำบุญประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ ประเพณีใส่ขันดอกร้อยแปด และถวายตานต้นเงิน เปื้อสมทบสร้างห้องปลดทุกข์ ก๋านนี้น้อมเอิ้นเจิญจวนสาธุชน อี่ป้ออี่แม่เน่อ ตังตี้ฮับชมฮับฟังกั๋นตางเฟซบุ๊กไลฟ์นี้ก็ดี หรือตี้ฟังจากสถานีวิทยุก็ต๋าม ว่างเว้นวันไหนเวลาใดก็มากั๋นได้ในช่วง 3 วัน 3 คืนนี้ พิธีก๋านต่างๆ ก๋ำหนดก๋านก็คือ หลังจากกิ๋นข้าวน้ำจ้ำข้าวงายแล้ว ก็จะได้เปิดโอกาสหื้อญาติโยมได้มาสละสลงสรงน้ำพระธาตุ มาใส่ขันดอก ถวายตานต้นเงินกั๋นไปเรื่อยๆ ส่วนพิธีสงฆ์ก็จะมีในภาคค่ำ เวลาประมาณ 6 โมงแลงเน่อ 6 โมงมะแลง นิมนต์พระเจ้าพระสงฆ์ เป๋นชุดเป๋นชุด วันละชุดละชุด ชุดนึ่งก็ประมาณ 10 ป๋ายพ่อง เก้าต๋นพ่อง รวมเบ็ดเสร็จ 3 วันนี้ก็ 50 กว่ารูป เจริญพระพุทธมนต์สมโภชพระธาตุเจ้าเจดีย์ แล้วก็จะมีประธานฝ่ายสงฆ์ ประธานฝ่ายคฤหัสถ์ วันแรกก็ได้เจริญ ได้กราบอาราธนานิมนต์ พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระราชรัชมุนี หลวงป้อเจ้าคณะอำเภอเมืองเจียงใหม่ มาเป๋นประธานฝ่ายสงฆ์ เจริญปอนเรียนเจิญโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา มหารัตนอุบาสก อุบาสิกา ผู้มีคุณูปการกับวัดวังสิงห์คำ เป๋นประธานในวันแรก ในวันที่สองก็เจริญปอนเรียนเจิญ อาจ๋ารย์แม่มรกต ด็อกเตอร์กิตติพัฒน์ ด็อกเตอร์ฉัตรทิพย์ สุวรรณชิน ผู้รับใบอนุญาต ตลอดจ๋นตางอธิการบดี รองอธิการบดีมหาวิทยาลัยฝายเถิน หื้อเกียรติเมตต๋ามาเป๋นประธาน ส่วนวันสุดท้ายก็ประธานฝ่ายสงฆ์ อันมีพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระภาวนาธรรมาภิรัตน์ รองเจ้าคณะอำเภอ เป๋นประธานฝ่ายสงฆ์ ประธานฝ่ายคฤหัสถ์ก็เจริญปอนเรียนเจิญต้านนายกพิชัย เลิศพงษ์อดิศรณ์ ต้านนายกองค์การบริหารส่วนจังหวัดเจียงใหม่ หื้อเกียรติมาเป๋นประธาน ดังนั้นก็นำเรียนแจ้งญาติโยมศรัทธาครูบาอาจ๋ารย์เน่อ เมตต๋าได้มาร่วมกิจกรรมงานในคราวครั้งนี้ ตี้สำคัญก็เจิญจวนเน่อ แป๋งต้น ต้นเงิน ต้นปัจจัย ต๋ามจิตเจตนาศรัทธา ก็มาใฮ้มาฮอมกั๋นได้ เปื้อตี้จะได้ร่วมกั๋นสร้างห้องสุขา ห้องปลดทุกข์ หื้อสำเร็จเรียบร้อยไปด้วยดี ขอบคุณญาติโยมตี้ได้มีเจตนาตั้งต้น เป๋นสะพานบุญต๋ามบ้านต๋ามจอง บ่ว่าจะเป๋นตี้บ้านแม่จินดา บ่อสร้าง บ้านโยมจรัญสุทธา ดอยแต้นพระผาหลวง ตลอดจ๋นบ้านโยมสุรัตน์ เสาคำ หรือโยมตู่ อันนี้เปิ้นจะมาวันตี้ 26 เน่อ โยมตู่แจ้งมาจะมาวันตี้ 26 ประมาณวันแรกของงานประมาณ 9 โมงเมื่อไง ตี้สันทรายก็ตี้วัดเจดีย์แม่ครัว ตี้บ้านโยมแม่จันดี วิสุทธินันท์ นี่เป๋นสายบุญตังปู๊น อันนี้ก็จะมาวันตี้ 26 เช่นเดียวกั๋น บ้านแม่จันดี สุขเจริญ สันนาเม็ง สันทราย แล้วก็ตี้บ้านแม่เกสร ชัยวุฒิ อันนี้เปิ้นโอนปัจจัยเข้ามาละ โอนปัจจัยมาร่วมโมทนาบุญเป๋นตี้เรียบร้อย ตี้บ้านแม่จันเพ็ญ ชัยชมพู เอื้ออาทรสันก๋ำแปง ตี้บ้านปี้หนานจรัญ ปิยะจันทร์ หรือปี้หนานล่า ดอยซิว ตี้บ้านของโยมณรงค์ มูลศรี โยมแม่อำไพ กองราช บ้านแม่คือ ดอยสะเก็ด บ้านแม่กนกวรรณ หรือว่าแม่น้อย บ้านต้อเมืองลัง แล้วก็มีตี้บ้านแม่ปราณี พยัคฆ์ไคหพล หนองแต้น สันป่าตอง ตี้วัดต้าเกวียน โดยตุ๊เจ้าน้อย ต้านปลัดเกรียงไกร แล้วก็ตี้บ้านแม่อุษา อินตา กาดฮิมปิง ละปูนเน่อ ร้านของปี้อ้ายจรัญ โยมปี้กัญญา ใจอินทร์ หมู่บ้านถวาย แล้วก็ตี้ร้านนาชากาแฟ โดยคุณโยมคณาพร ป๊อกคำ นาชากาแฟ หน้าศาลปกครอง แล้วก็ยังมีหลายตี้ อันนี้เป๋นสะพานบุญสายบุญ ตี้ได้ตั้งต้นเงินไว้ แล้วก็มีหลายบ้านหลายจองตี้เปิ้นจะมาเอง ก็ขออนุโมทนาบุญขอบคุณกับทุกท่านตวย ส่วนญาติโยมตี้จะร่วมเป๋นเจ้าภาพสังฆทาน สังฆทานในงานทำบุญประเพณีสรงน้ำพระธาตุนั้น ก็ต้องขออนุโมทนาบุญเน่อ ปี๋นี้เฮาจะตานผลไม้ มีทุเรียนเป๋นหลัก ชุดละ 500 บาท ท่านผู้ใดมีเจตนาจะร่วมบุญก็เจริญปอน เป๋นเจ้าภาพเจ้ามูลศรัทธาได้ แล้วก็บุญด่วน บุญด่วนนี้เจิญจวนทุกท่านถวายตานดอกไม้ ตี้เฮาจะใส่ขันดอก เป๋นดอกบัว ดอกบัวซึ่งจะใจ๊ประมาณ 2,000 กว่าดอกเน่อ ดอกบัว ดอกละ 5 บาท ใผจะเป๋นเจ้าภาพเจ้ามูลศรัทธาตานตวยก็ได้ ก็มีเจ้ามูลศรัทธาเก๊า มีป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ร่วมเป๋นเจ้าภาพเก๊านำร่องจ๋ำนวน 1,000 ดอก มูลค่าเป๋นเงินก็ 5,000 บาท แล้วก็มีโยมแม่อำพรประมวลการ เก้าดอก คุณโยมคณาพร ปอกคำ นาชากาแฟ 20 ดอก ป้อเฒ่าพงษ์ บุญชัย 69 ดอก แม่เฒ่าบัวเงิน บุญชัย 69 ดอก โยมพรตรี บุญชัย 39 ดอก โยมแสงสา บุญชัย 39 ดอก เด็กชายแสงเมือง บุญชัย เก้าดอก แม่ยอดเรือน ช่างขาย 19 ดอก แม่ศรีพันธ์ ศรีธิวงศ์ 50 ดอก แม่สุพรรณ อิมัง 20 ดอก แม่ศรีนวล ลันจวน 10 ดอก โยมปี้สุกระ อิสรภาพ โยมนิคม ปินตาเปี้ย อันนี้ฮับบดินทร์กี่ 100 ก้อน แล้วก็ดอกบัวแหม 31 ดอก นอกจากนั้นก็มีแม่ปราณี พยัคฆหพล 20 ดอก แม่มุก แก้วอ้าย อันนี้ปู๋จาดอกไม้ธูปเตียน 50 โยมแม่จันทรา ปันสกุล ศรีชุม นิคมตะปูน ร่วมทำบุญสมทบ 500 บาท โยมปี้จามจุรี สิทธิ ร่วมทำบุญ 20 ดอกเนาะ ขอบคุณอนุโมทนาบุญตวย ตกหล่นไปจะได้แจ้งเข้ามาตุ๊ลุงตวย เอาละ เหลือเวลาแถมประมาณ 5-6 นาที ก็เดี๋ยวจะบ่ได้อู้ได้จ๋ากั๋น ใผจะอู้จะจ๋า จะแจ้งผลก๋านฮับฟังก็เจริญปอนเข้ามาได้เนาะ 0817836540 เช็คสัญญาณการกระจายเสียงวันแรก วันนี้สัญญาณไปเถิงตี้ไหน ชัดเจนบ่ชัดเจนเจียใด เจิญเนาะ เจริญปอน เด็กหญิงทัดพิชา นมัสการ ฟังอยู่เน่อ เสียงใสไว้เนี่ย ได้ยินชัดเจนแจ่มแจ้วดีเจ้า สาธุ อนุโมทนา เจ้า ขอบคุณ ผอ. 104 ด้วยเน่อ นมัสการค่ะ สาธุ อนุโมทนากับแม่เลี้ยงเน่อ เจ้า เจ้ามา เจริญปอน ป้อเลี้ยงธนวัฒน์ สุสิงห์คำ ไหว้สาดีใจ๋เน่อ สถานี 104 เฮาดีแล้ว ได้ฟังแล้ว ขอบคุณ ผอ. ไหว้สา ผอ. ตวยเน่อ ดีใจ๋ ดีใจ๋ สาธุ งานไหว้ งานประเพณีสรงน้ำพระธาตุเฮา ก็จะได้ดีได้งามเน่อ ผอ. ไหว้สาตวยครับ สาธุ อนุโมทนากับป้อเลี้ยงเน่อ อยู่ดีมีสุข บุญฮักษา อ้าว สายต่อไป 0817836540 มาแล้วสองสายของป้อเลี้ยง แม่เลี้ยง ตี้อื่นตี้ไก๋ตางใด ฟังอยู่ แจ้งผลก๋านฮับฟัง จะไปดักปิ้ง เวลาเปิ้นหื้อโทรเช็คสัญญาณดักปิ้ง ก็มันดักละโทรเข้ามาหยาบหยาบเงียบเงียบเนี่ย จันทร์คำเนี่ยตั๋วร้ายนี่ ดีก็บ่ดี ว่าจะใด ฮะ โอ้ ดักปิ้ง ว่าได้ก็ว่า อ่ะ ว่าก็บ่อู้ก็แล้วไป เอา สายต่อไป เจริญปอน แม่บุญปัน ติดแล้วอู้เลย ฟังจากวิทยุ มาฟังโทรศัพท์นะ จะไปฟังวิทยุ อ่ะ บ่อู้ก็ตัดเน่อ เอา เจริญปอน แม่จันดี นมัสการ เออ อี้ก่ะ อู้ปุ๊บติดปั๊บเลย บ่เสียเวลา วันตี้ 26 นะ จะเอาตังค่าสั่งไปหื้อเน่อ ได้เลย ไม่มีปัญหา วันพูกจะไปลาว 3 วัน อะลุย ไปเป๋นลาวบ่ เจ้า ไปนั่งรถไฟความเร็วสูงนั่นแหละ เพราะว่าคันไปนะ เขายังบ่จวนพ่องหา โอ้ บ่ฮู้ละว่าคันไป เออ ไปคนเดียว มันใก้ไปแต่หมู่นะ เออ มันใก้ด้วยเนาะ เออ ถ้าเป๋นไปนี่ก็จะได้อยู่ ใก้ๆ ก็ไปหมดอะ ไปเปิดหูเปิดต๋าพ่องก่ะ ไปยังไปแอ่วก่อน เออ ถ้ามันม่วนไอ้ปิ๊กมาบอก สาธุ มาบอกก็ต้องออกก้าตั๋วตวย โอ้ มันบ่มีปัญหา เออ สาธุเน่อ อนุโมทนา เจ้า เจ้า นมัสการเจ้า เจริญปอน ศรีนวล ลันจวน เจ้า ฟังวิทยุหนองก๋ายเน่อ เออ สาธุ อนุโมทนาเน่อ เจ้า เอา จันทร์คำ ว่าใหญ่ รอบสอง ไหว้สาเจ้า เออ อี้ก่ะ ติดแล้วก็ฮับเลย มาดักกื้อๆ เหมือนลื้อฟังธรรมอะ เอ๊ะ ลิ้นจี่ อันก้อนเต้าใดก็เจ้า ก้อนหมื่น แต่แม่อายุแม่อัน 88 แล้ว แม่จะเอา 100 ก่อนนะเจ้า 88 ก็เอา 108 ก้อนก่ะ จะได้สืบอายุ ก้อน 2 บาทจ้ะ เอา 100 ก่อนปอนะเจ้า 100 ก็ 20,000 เนาะ เจ้า สิ้นเดือนเจ้า แม่จะเอาไปหื้อเนาะ รอเนี่ยเนาะ เบี้ยยังชีพเนาะ เจ้า สาธุ อนุโมทนาแม่มอนเน่อ เจ้า เออ อนุโมทนา ดีใจ๋แล้วเนาะ ดีใจ๋แล้วเนาะ เออ สาธุ สาธุ แม่มอนจันทร์คำ ตุ๊ลุงจะเสียวเปิ้นเล่นเองเด้อ เตี้ยก็ฮ้องจันทร์คำ ว่าจะใด เดี๋ยวศรัทธาบ่ฮู้ ตุ๊จุตุ๊เจ้านี่ปอบ่ฮู้ตี้ต่ำตี้สูงฮู้ แต่เสียวคนเฒ่าเล่น แม่มอนจันทร์คำ แสงบุญ อายุได้ 88 ปี๋ ฮับบะดิงกี 100 ก้อน เป๋นเงิน 200 บาท สาธุเน่อแม่อุ๊ยหมอนเน่อ เอา เหลือเวลาอีก 2 นาที ใผจะอู้ตวย ใผจะแจ้งผลก๋านฮับฟังเข้ามา สถานีดีแล้ว ชัดเจนบ่ชัดเจนจะใดแจ้งเข้ามา เปื้อก่ำลังจะปรับปรุง เปื้อผลประโยชน์ของตั๋วท่านเอง เดี๋ยวมันโซ่โซ่ซ่าซ่าก็จะจ่มแหมเมาะ มันดีกับบ่ดี ซัดกับบ่ซัด แจ้งเข้ามากำ 0817836540 มีไหมเอ่ย โอ้ หายไปเนาะ 104 น่ะ อันนี้บ่ดีก็ได้ ดีก็ได้ มันตึงหมดอะเนาะ 10 กว่าคน ก็ว่าบ่ตันฮู้เตื้อบ่ฮู้ เด็กหญิงเหรียญทองว่าไง เจ้า ชัดเจนดีนะเจ้า เออ อีกอะ เออ ว่าบ่มีสู้มีซ่า แล้วก็ม่วนม่วน เรื่องตี้ท่านพระครูเทศน์นี่ม่วนเหลือ อันไพโรจน์ ไพโรจน์ ใจสิงห์แสดงก่อนนะเจ้า ม่วนก็จ่ายมาแล้ว เฮาป้อเลี้ยงจ่ายมาแล้ว 2,000 เฮาแม่ครูจ่ายมา ก๋านทำอะ เปิ้นมี เปิ้นม่วน เปิ้นยังมีพวงมาลัยกองขอ อันนี้ต้องมีตั้งแต่ 20 ก็ยังดีลูก มีกะเจ้า มีกะเจ้า เออ จะไปอยู่ 20 บาท ไปอยู่ ไปอยู่เจ้า เออ สาธุ อันนี้ก๋านทำพิเศษเน่อ หื้อตุ๊ลุงซื้อขนมอีก อันตี้ฮอมตี้วันตี้วันเข้าวัดบอดอะ จ่าย 100 ก็บ่ได้โดนน่ะ ก๋านพิเศษอันเรื่องอัน ไอ้พัดหอยสังเนาะ เออ สาธุเน่อแม่ครูเน่อ เจ้า เจริญปอน เจ้า ขอบคุณแม่ครูเหรียญทองจันที ร่วมมาหื้อกำลังใจ๋ เอาละเนาะ เวลาหมด หมดเวลา ก็ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่วันต่อไป วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้าจุ๊ต๋นจุ๊องค์ ป้อออกแม่ออกศรัทธานาบุญทุกท่านเน่อ อยู่ดีมีสุข จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง